আজি আম জয়োজনাথ আমাৰ যেতিয়া বিশ্ব ওড়িয়া ভাষা সন্মিলন হ'ল যে কান্ত কবি কণ্ঠকবি কোৱা হ'ল সেই কিছু লোক তাক প্ৰত্ৰিয়া কৰিলে কিন্তু আমি কেৱল আশা কৰি নো যে ওড়িয়া অস্মিতা ওড়িয় ভাল পাওঁক চাৰে চাৰি কোটি লোক যিয়ে অঁ নবীন বাবু তাৰ যি পাখ লোক আমাৰ ভি কাৰ্তিক পাণ্ড্যান যি ওড়িশাৰ শাসনক নিজে নে বুলি স্বপ্ন দেখুচোন এতিয়া মূৰ্খ চে যে আমাৰ সম্বলপুৰ সাধাৰণ সভাৰে স্বভাৱ কবি গা ধৰ মেহেৰ আপোনৰ ক'লে সন্থ কবি ভীম কবি বুলি কয় আজা পাণ্ডিয়াৰ মাশয় আপোনাৰ ইতিহাস পঢ়তো আমি সেই নামকৰণ কৰিছোঁ তুমি এই জাতি এই জাতি সেই পদ্বী হ'ল স্বভাৱ কবি গংগাধৰ মেহেৰ এওঁ ভীম হ'ব সন্থ কবি ভীম যিয়ে কি গোটেই धर्म महिमा धर्मको सारा विश्वर प्रचार गर्छ आपनको से ज्ञान नै आपनको जि ज्ञान नै ओडिया सम्पर्कले तकिओ भली। करी अपभ्रंशकीक आमु उपहासित आमे दुःख प्रकाश गर्छु आपणको ज्ञान नै मोर त धारणा आई एस पाले जो सप्तम श्रेणी पर्यन्त परीक्षा दिन्छ आप जी सरीक्षा दिन्छ कारण सप्तम श्रेणी भित्र गंगाधर मेहर ए सन्तक भीमभूमिको पाठ आपण आपो सप्तम श्रेणी पाठ पास गरिटाको आप पाठ पढिना म स्र निश्चित जय श्री जगन्नाथ पायान बाबू निजे हुन्छ अनओडिया ଓଡ଼ିଶାର ଇତିହାସ ସମ୍ପର୍କରେ ତାଙ୍କୁ ଜଣା ନାହିଁ ଓଡ଼ିଶାର ଯେଉଁମାନେ ଅଛନ୍ତି ଆମର ସନ୍ଥକବି ହୁଅନ୍ତୁ ସ୍ୱଭାବ କବି ହୁଅନ୍ତୁ ବା ଆମର ପଲ୍ଲୀ କବି ହୁଅନ୍ତୁ ଯେଉଁମାନେ ଅଛନ୍ତି ସେମାନଙ୍କ ସମ୍ପର୍କରେ ସେ ମଧ୍ୟ ଅଜ୍ଞ ତେଣୁ ନିର୍ବାଚନୀ ସଭାରେ ଗୋଟିଏ ଭୁଲ ଭାଲଗିରି କହୁଛନ୍ତି ସ୍ୱଭାବକବି ଗଙ୍ଗାଧର ମେହେରୁଙ୍କୁ ତୁମେ କହିବ ଯେ ସନ୍ଥକବି ସନ୍ଥକବିଙ୍କୁ କହିବ କବି

এবং নির্বাচন প্রচার যাই বুলভালি আম সংস্কৃতি অপসংস্কৃতি করতু নি আমার যে মহাপুরুষ মানে অনেক তা অপমানিত করতু নি ই অক্ষমণীয় এবং তা জগন্নাথ সদ্বুজ সে ওড়িশার পড়া জয় জগন্নাথ যদি আপনার আমিওটি ভাল লাগিলা তবে লাইক সেয়ার ও সবসক্রাইব করা জমা বি ভুলো না